ప్రైజ్ ద లార్డ్. మీ జీవితంలో మీరు ఒకే ఒక్క కోరిక కోరుకోవాలి అంటే అది మీరేం కోరుకుంటారు? కొత్త ఐఫోన్, బంగారం, పెద్ద ఇల్లు, మంచి ఫేమ్. దావీదు ఒక రాజు. అతని దగ్గర సంపద, సింహాసనం, సైన్యం అన్నీ ఉన్నాయి. కానీ అతను కోరింది ఏమిటో తెలుసా? యెహోవా ప్రసన్నతను చూచుటకును, ఆయన ఆలయంలో ధ్యానించుటకును నా జీవిత కాలమంతయు నేను యెహోవా మందిరములో నివసింపగోరుచున్నాను. 27వ కీర్తన 4వ చరణం. దావీదు మనకు చెబుతున్న సందేశం ఇదే. ప్రపంచంలో ఉన్న ఆశలు, కోరికలు అన్నీ కరిగిపోతాయి. అవి నిత్యమైనవి కావు. కానీ దేవుని సన్నిధి మాత్రం నిత్యమైనది. అదే మనకు నిజమైన శాంతి, సమాధానమును, క్షేమాన్ని మనకు అనుగ్రహిస్తుంది. మన జీవితంలో అన్ని కోరికల కంటే ఎక్కువగా మనం కోరుకోవలసింది దేవుని సన్నిధిని. సమస్యల మధ్యలోనూ, శోధనల మధ్యలోనూ నీవు బలంగా నిలబడాలంటే దేవుని సన్నిధిని వెతుకు. దేవుడు ఆ కృపను నీకు దయచేయనుగాక. ఆమెన్.